హరే కృష్ణ. ఈరోజు మనం చతుర్దశ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్న త్రయోదశ అధ్యాయంలో ఏం చెప్పుకున్నాము? క్షేత్రజ్ఞయో ఏవ ఏవం అంతరం జ్ఞాన చక్షుష భూత ప్రకృతి మోక్షంచ ఏ విదుర్యాంతి తే పరం. ఇప్పుడు దేహానికి కానీ దేహం ఎరుగు క్షేత్రజ్ఞుడికి క్షేత్రానికి గల భేదం ఏంటి అనేది జ్ఞానచక్షువులచే చూసి మనం భౌతిక ప్రకృతి ఎందలి బంధం నుండి విముక్తి విధానముని ఎరుగజాలిన వారు దివ్యగమ్యాన్ని చేరుకుంటారు. ఆ క్షేత్రం గురించి క్షేత్రజ్ఞుడి గురించి ఎవరైతే తెలుసుకోగలుగుతారో ఆ తెలుసుకొని అభ్యాసం ద్వారా మనం అజ్ఞాన చక్షువులు తెరుచుకుంటాయి. అజ్ఞాన చక్షువులు తెరుచుకోవటం ద్వారా మనము ఆ దివ్యధామాన్ని చేరుకుంటాము అనేది నిన్నటి అధ్యాయంలో చెప్పుకున్నాం. మనము ఇప్పుడు ఈ క్షేత్రానికి యజమాని ఎవరు అనే విషయాన్ని కూడా చెప్పుకున్నాం. యజమాని ఎవరు అంటే క్షేత్రానికి తండ్రి ఎవరు అంటే భగవంతుడే, కృష్ణ భగవానుడే అనే విషయాన్ని నిన్న అధ్యాయంలో చెప్పుకున్నాం. ఈరోజు అధ్యాయంలో మనకి గుణత్రయ విభాగ యోగం. ఫస్ట్ మనం మంగళాచరణం చేసుకుని తర్వాత మొదలు పెడదాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగరజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ओं विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्यति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतायिने. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. ప్రాబ్లం ఏమండి వచ్చింది ఈరోజు? హరే కృష్ణ.
ఈ గుణత్రయ విభాగ యోగం. ఈ గుణత్రయ విభాగం యోగంలో మనకేం చెప్తున్నారంటే భగవంతుడు గుణాతీతుడివై యుద్ధం చెయ్యి అని చెప్తున్నారు. తర్వాత గుణత్రయ విభాగం జ్ఞానం మహిమ గురించి చెప్పుకుంటాము. చరాచర జీవులెల్లరికీ కూడా ప్రకృతి తల్లి, భగవంతుడి తండ్రి అనే విషయాన్ని గురించి కూడా మనం 3-4 శ్లోకాల్లో చెప్పుకుంటాము. తర్వాత సత్వరజ స్తమో గుణాల యొక్క స్వరూప స్వభావాల గురించి చెప్పుకుంటాం ఈ అధ్యాయంలో. ఆయా గుణాల యొక్క ఫలితాలు, సత్వగుణం, రజోగుణం, తమోగుణం యొక్క ఫలితాలు ఎలా ఉంటాయన్నది చెప్పుకుంటారు. స్వభావము మరణానంతరం కర్మల ఫలితం, ప్రభావం, గమ్యం. మరణానంతరం ఈ స్వభావం మూలంగా ఏ విధంగా మనం జన్మలు పొందుతాం అన్నది చెప్పుకుంటాము. తర్వాత సత్వగుణం, రజోగుణం, తమోగుణం, ఈ 3 గుణాల గురించి కూడా మనం ఈ అధ్యాయంలో చర్చిస్తాము. గుణాతీతుడు భగవంతుడిని పొందుతాడు. గుణాతీతుడి లక్షణాల గురించి చెప్పుకొని గుణాతీతుడైనటువంటి వాడు భగవంతుడిని పొందుతాడని చెప్పననే విషయాన్ని చెప్పుకుంటాం. కేవలం భక్తి వల్లనే త్రిగుణాతీతుడు అవుతాడు. భక్తి యోగాన్ని అనుసరించడం ద్వారా మాత్రమే ఈ గుణాలకు అతీతంగా మారుతాడనే విషయాన్ని ఈ అధ్యాయంలో మనం చెప్పుకోవడం జరుగుతుంది. ఓం శ్రీ పరమాత్మనే నమః. చతుర్దశాధ్యాయः గుణత్రయ విభాగయోగः. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. భగవంతుడు చెప్తున్నారు, దేనిని తెలుసుకుని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారు. అట్టి సమస్త జ్ఞానాలలో ఉత్తమమైన ఆ దివ్య జ్ఞానాన్ని తిరిగి నీకు ఇప్పుడు చెప్తాను. ఏది తెలుసుకొని ఏ జ్ఞానంతో అందరూ కూడా ముక్తిని పొందారు అనే విషయాన్ని నీకు ఇప్పుడు చెప్తాను. నేను పరిపూర్ణతను పొంది ఆ జ్ఞానంతో పరిపూర్ణతని సాధించారు, అది నీకు తెలియజేస్తాను వినమని చెప్పినని చెప్తున్నారు ఇక్కడ. ఇదజ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానం ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఆ విధంగా స్థిరుడైన వారు సృష్టి సమయంలో మరలా జన్మించరు లేదా ప్రళయ సమయంలో నాశనం కారు. సృష్టి బ్రహ్మదేవుడి 1000 సంవత్సరాలు, ఆ 1000 సంవత్సరాలు అయిన తర్వాత మనకి 1000 సంవత్సరాలు పగలైతే 1000 సంవత్సరాలు రాత్రి, అంటే 4 మహాయుగాలు, 4 చతుర్యుగాలు. తర్వాత ఆ 4 చతుర్యుగాలు కలిపితే ఒక మహాయుగం అన్నమాట. అట్లాంటివి 1000 మహాయుగాలు కలిపితే ఒక పగలు బ్రహ్మదేవుడికి, 1000 మహాయుగాలు కలిపితే ఒక రాత్రి. అట్లా ఆ పగలేమో సృష్టి జరుగుతుంది, రాత్రేమో ప్రళయం వస్తుంది. ప్రళయం వచ్చి మొత్తం కూడా సృష్టి మొత్తం కూడా అంతమైపోతుంది. అది ఆ ప్రళయ సమయంలో నాశనం కాదు. ఇప్పుడు ఏంటంటే జ్ఞానంను ఆశ్రయించిన వాళ్ళు ఎవరైతే ఆ భగవంతుడిని ఆశ్రయిస్తారో, ఆ భగవంతుడి పాదాల దగ్గర సేవ చేస్తూ ఉంటారో వాళ్ళకి జన్మ ఉండదు, మళ్ళీ మృత్యువు కూడా ఉండదు అన్నమాట. మమ యోనిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవం సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమార, బ్రహ్మము అని పిలువబడే మహత్తత్వమే పుట్టుకకు కారణము. అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను. ఇక్కడ మనకి మహత్తత్వం గురించి చెప్తున్నారు అనమాట. ఆ బ్రహ్మం అనేదే మనకి మహత్తత్వం. బ్రహ్మం అని పిలువబడే మహత్తత్వమే పుట్టుకకు కారణం. ఇప్పుడు పుట్టుకకు కారణం ఎవరు? అసలు ఆ బీజ ప్రదాత ఎవరంటే కృష్ణ భగవానుడు. ఆ కృష్ణ భగవానుడి నుంచి మహావిష్ణువు వస్తారు. ఆ మహావిష్ణువు గర్భంలోకి వెళ్ళిపోతుంది అనమాట మొత్తం కూడా. ప్రళయం వచ్చినప్పుడు మొత్తం కూడా జీవరాశులన్నీ కూడా
మహావిష్ణువు గర్భంలోకి వెళ్ళిపోతాయి మొత్తం కూడా, చరాచర జీవరాశులన్నీ కూడా. మళ్ళీ ఆ ప్రకృతి దగ్గర నుంచి, ప్రకృతి కూడా శాశ్వతమైంది కాదు, ప్రకృతి కూడా అశాశ్వతమే. అప్పుడు మళ్ళీ సృష్టి జరిగేటప్పుడు ఏమవుతుందంటే మహావిష్ణువు శరీరంలో నుంచి ఆ జీవరాశులన్నీ కూడా ప్రకృతి యోనిలో ప్రవేశించబడతాయి. ఇప్పుడు ఎలాగైతే తండ్రి నుంచి తల్లికి అట్లా అయితే ఆ శుక్రయోని ఏర్పడుతుందో, ఆ శుక్రయోని తల్లికి ఏర్పడిన తర్వాత తల్లి నుంచి ఆ లేడీస్ నుంచి అది అభివృద్ధి చెందుతుందన్నమాట. ఆ బీజం అభివృద్ధి చెంది దాంట్లో గుణాలన్నీ కూడా ఏర్పడతాయి. అట్లా ప్రకృతి యోనిలో ప్రవేశించబడతాయి అన్నమాట జీవరాశులన్నీ కూడా, జీవాత్మలన్నీ కూడా ప్రకృతి యోనిలో ప్రవేశించిన తర్వాత ఆ ప్రకృతి ఏం చేస్తుంది, ప్రకృతి యోనిలో నుంచి ఆ గుణాల ప్రభావంతో ఆ జీవాలు బ్రహ్మదేవుడి దగ్గరికి వెళ్తాయి. ఆ బ్రహ్మదేవుడు ఒక్కొక్క జీవిని కూడా వాళ్ళ వాళ్ళ కర్మని బట్టి వాళ్ళకి ఏ విధమైనటువంటి గుణాలు ఉన్నాయి అన్నది చూసుకుని వాళ్ళ కర్మల్ని బట్టి వాళ్ళని ఆ తల్లిదండ్రుల యోనిలో ప్రవేశింపజేస్తారనమాట బ్రహ్మదేవుడు. బ్రహ్మదేవుడు ఆ జీవులన్నింటికి కూడా బీజ ప్రదాత ఎవరు అంటే భగవంతుడే, కృష్ణ భగవానుడు. కానీ ఇక్కడ బ్రహ్మదేవుడు ఏంటంటే ఆ విరాట్ స్వరూపం ఏర్పడుతుంది. ఆ విరాట్ స్వరూపంలోకి మొత్తం అన్నీ కూడా జీవులన్నీ కూడా ఆ రూపం ఏర్పడుతుంది. ఆ రూపం ఏర్పడిన తర్వాత ఆ రూపాన్ని బ్రహ్మదేవుడు ప్రతి యోనిలో కూడా ప్రవేశపెడతాడు. తల్లిదండ్రుల యోనిలో, తల్లి యోనిలో ప్రవేశపెడతారు తండ్రి ద్వారా. దాని ద్వారా మనకి పుట్టుక అనేది వస్తుందన్నమాట. ఇదే మహత్తత్వం. అంటే ఇక్కడ మనకేంటంటే మనకి బీజప్రదాత ఎవరు అంటే కృష్ణ భగవానుడే. మెయిన్ ఎవరంటే కృష్ణ భగవానుడు. ఈయన గర్భంలో నుంచి ఈ ఇది గర్భోదక సాయి విష్ణువు ఆయన పడుకొని ఉంటారు సముద్రంలో. ఆ సముద్రంలో పడుకొని ఉన్నప్పుడు, గర్భోదక సముద్రంలో పడుకొని ఉన్నప్పుడు ఆ కడుపులో నుంచి ఒక తామరతుడు బయలుదేరుతుంది. ఆ తామరతుడు బయలుదేరిన తర్వాత ఆ తామరతుడిలోనే విరాట్ స్వరూపం వస్తుంది. ఆ విరాట్ స్వరూపంలో ఈ జీవరాశులన్నీ కూడా ప్రవేశపెడతారు. ఆ ప్రవేశపెట్టిన తర్వాత ఆ జీవులన్నిటికీ కూడా మనకి ఆ బ్రహ్మగారు సృష్టి చేస్తారు. మొత్తం ఆ జీవులన్నింటికి కూడా తల్లిదండ్రుల్ని ఏర్పాటు చేస్తారనమాట. ఆ జీవులన్నింటికి ఏ జీవి ఏ విధమైనటువంటి గుణాలు కలిగి ఉన్నారో ఆ విధమైనటువంటి యోనిలోకి వాళ్ళని ప్రవేశపెడతారనమాట, వాళ్ళు చేసిన కర్మలను బట్టి. అది మహత్తత్వం. ఆ విధంగా మనము ఇప్పుడు బ్రహ్మగారు 1000 సంవత్సరాలు అంటే చెప్పాను కదా, అన్ని యుగాల నుంచి కూడా మనము అన్ని సంవత్సరాల నుంచి మనము ఈ విధంగా జన్మలను పొందున్నాం. ఎన్ని రకాల 84 లక్షల జీవరాశుల జన్మలన్నీ కూడా అవిద్యతో ఆవరించినందువల్ల పూర్తిగా మనము అజ్ఞానంలో ఉండి ఆ జన్మలన్నీ పొందుతూ ఉన్నాం. జన్మలు తీసుకుంటూ ఉన్నాం. ఇప్పుడు మనకి మనిషి జన్మ వచ్చింది. మనిషి జన్మ వచ్చినప్పుడు మనం ఏం చేయాలి? మనం అజ్ఞానాన్ని, విద్యని సంపాదించుకోవాలి, అవిద్యని తొలగించుకోవాలన్నమాట. ఒక అద్దం మీద దుమ్ము పడితే ఏ విధంగా అయితే మనం తుడిచేస్తే మన ప్రతిబింబం కనిపిస్తుందో, అట్లా అవిద్య తొలగినప్పుడు ఆత్మ యొక్క సాక్షాత్కారం అవుతుంది. ఆత్మ తన దీన్ని చూపించగలుగుతుంది అన్నమాట. ఆత్మ తనని తను తెలుసుకోగలుగుతుంది. అవిద్యతో ఆవరించినప్పుడు ఆత్మ తనను తను తెలుసుకోలేదు. అప్పుడు మళ్ళీ మళ్ళీ మనకి ఈ జన్మలు వస్తూ ఉంటాయి అన్నమాట. ఇవన్నీ జన్మలు మనం పొందాం. ఇవన్నీ కూడా పొందిన తర్వాత మనకి మానవ జన్మ వచ్చిందనే ఇక్కడ చెప్తున్నారు. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి ఆహా తాసాం బ్రహ్మ మహద్యోని అహం బీజ ప్రదపిత.
నేనే బీజ ప్రదాతని అని చెప్తున్నారు చూడండి. అహం బీజ ప్రద పిత, నేనే మీకు అందరికీ కూడా తండ్రిని. ఓ కౌంతేయ, కుంతి కుమారుడా, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయని, మరియు నేను వాటికి విత్తనం ఇచ్చే తండ్రినని అర్థం చేసుకోవాలి. ఈ భౌతిక ప్రకృతిలో ప్రవేశించడం ద్వారా జీవులన్నీ కూడా ప్రకటితమవుతున్నాయి. కాకపోతే ఆ వెనకాల జరిగేదంతా కూడా, ఇప్పుడు తండ్రి యోనిలో ఒక ఆత్మ ఒక శుక్రకణం ప్రవేశించబడుతుంది. ఆ శుక్రకణం ఎక్కడి నుంచి వచ్చింది? అది ఆ శుక్రకణానికి బీజ ప్రదాత ఎవరు అంటే కృష్ణ భగవానుడే. బీజ ప్రదాత కృష్ణ భగవానుడు, ఆయన ద్వారా వచ్చిందనమాట ఆ కణం. అది ఇచ్చే తండ్రి ఎవరు అంటే ఆ విత్తనాన్ని తయారు చేసింది ఎవరు? కృష్ణ భగవానుడు అనమాట. అది మనం అర్థం చేసుకోవాలి. ఆ విత్తనాన్ని ఇచ్చే తండ్రిని నేనే అని చెప్పినని చెప్తున్నారు ఇక్కడ. ఈయన నారదుడు వెళ్తూ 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 ఒక బ్రాహ్మణి దగ్గరికి వెళ్ళాట. బ్రాహ్మణుడి బాగున్నావా ఇవి అని అడిగితే, ఆ బ్రాహ్మణుడు బాగున్నాను నేను, కానీ నా ముక్తి ఎప్పుడు లభిస్తుందో ఒక్కసారి ఆ వైకుంఠాన్ని ఎప్పుడు చేరుకుంటానో కనుక్కునిరా, నువ్వు వెళ్తావు కదా వైకుంఠానికి, విష్ణు భగవానుని కనుక్కునిరా అని చెప్తారు. చేతే అప్పుడు ఆ నారదుడు మళ్ళీ సరే కనుక్కుంటానని చెప్పనని మళ్ళీ వెళ్తూ వెళ్తూ ఉంటే ఒక చెప్పులు కుట్టేవాడు అక్కడ కనిపించాట. ఆ చెప్పులు కుట్టేవాడిని అడిగాడు, ఎన్నైనా బాగున్నావా అని అడిగితే, ఏదో భగవంతుడి కృప వలన ఇట్లా ఉన్నాను అని చెప్తాడు. చెప్తే సరే ఆయన కూడా చెప్పారు, నేను ఎప్పుడు నాకు ముక్తి లభిస్తుందో కనుక్కోనని చెప్పారు. ఆయన వెళ్ళాడు. నారదుడు వెళ్ళి అక్కడ అడిగారనమాట కృష్ణ భగవానుడిని, ఇట్లా ఇద్దరిని ఏంటి నారదా విశేషాలు ఏంటి అంటే, ఇట్లా బ్రాహ్మణుడిని కలిశాను, వేణి కలిశాను, వీళ్ళిద్దరూ కూడా ఎప్పుడు నీ ధామానికి చేరుకుంటారో కనుక్కోమని చెప్పారంటే, ఫస్ట్ చెప్పులు కుట్టేవాడు చేరుకుంటాడు, తర్వాత బ్రాహ్మణుడు చేరుకుంటాడు అని చెప్తారు. అదేమిటది, చెప్పులు కుట్టేవాడు ఎందుకు చేరుకుంటాడు ఫస్ట్? బ్రాహ్మణుడు చాలా యజ్ఞాలు తపస్సులు అన్నీ చేస్తున్నాడు కదా, ఆయన చేరకుండా ఇతను ఎందుకు చేరుకుంటాడని అని అడుగుతారు. అడిగితే సరే నేను ఒకటి చెప్తాను, ఆ విషయానికి నువ్వు తీసుకొనిరా, సమాధానం తీసుకునిరా, అప్పుడు నీకు తెలుస్తుందంటే, ఒక చిన్న సూది, విష్ణుమూర్తి ఏం చేస్తున్నాడు కృష్ణ భగవానుడు అంటే, ఒక సూది రంధ్రంలో ఏనుగుని దూర్చే ప్రయత్నం చేస్తున్నాడని చెప్పు, అది దూరటానికి కష్టంగా ఉంది, దూర్చే ప్రయత్నం చేస్తున్నాడని చెప్పమని చెబుతారు. ఆ బ్రాహ్మణ దగ్గరికి వస్తారు. మళ్ళీ వచ్చేటప్పటికి బ్రాహ్మణుడు, అడిగి వచ్చావా నారదా, నా సంగతి కనుక్కున్నావా అంటే, కనుక్కున్నాను, ఒక ప్రశ్న వేశారు అక్కడ, సూది రంధ్రంలో ఏనుగుని ఎట్లా దూర్చాలి కనుక్కొని రమ్మని చెప్పారు అని చెప్పినానంటారు. అంటే చాలే, నువ్వు అసలు వైకుంఠానికి వెళ్ళలేదు, ఏమీ లేదు, ఏదో పుక్కిటి పురాణాలు చెబుతున్నావు, పోపో అంటాడు బ్రాహ్మణుడు. సూదిరంధ్రంలో ఏనుగెట్ట దూరుతుంది, పోవయ్యా అంటాడు. అంటే అప్పుడు ఇక్కడికి వస్తారు, చెప్పులు కుట్టేవాడి దగ్గరికి వచ్చి అడుగుతారనమాట ఇదే ప్రశ్న. అడిగితే చెప్పులు కుట్టేవాడు చెప్తాడనమాట. ఏం చెప్తాడు, చిన్న చాలా అది ఎంత కష్టపడుతున్నాడు భగవంతుడు సృష్టి చేయటానికి. ఈ చిన్న రావి గింజలో నుంచి అంత పెద్ద మహావృక్షాన్ని సృష్టించినటువంటి మా భగవంతుడికి ఆ సూదిలోకి ఏనుగును ఎక్కించడం సులభమైనది, అదేమంత కష్టం లేదు ఆయనకి అని చెప్పనని చెప్పాట చెప్పులు కుట్టేవాడు. అంటే భగవంతుడిని అర్థం చేసుకోవటం అంటే అది. ఆ భగవంతుడు అంటే సర్వశక్తిమయుడు, సర్వవ్యాపి అనే విషయాన్ని అర్థం చేసుకున్నాడు చెప్పులు కుట్టేవాడు. ఆ అర్థం ఇతనికి రాలా. ఎన్ని శాస్త్రాలు చదివినా కూడా భగవంతుడిని అర్థం చేసుకోవాలి, ఆ భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోవాలి. అది తెలుసుకున్న వాళ్ళకే ముక్తి లభిస్తుంది, లేని వాళ్ళకి రాదు. అది మనకి అదే అక్కడికి వెళ్ళినప్పుడు అప్పుడు నారదుడికి తెలిసిందిట, ఓ
ఈ విధంగా నాకు ఈ క్వశ్చన్ ఇచ్చారా అని చెప్పి నన్ను అనుకుని అప్పుడు ఆయన ఇట్లా చెప్పారు వీళ్ళు అని చెప్పినాను. విష్ణుమూర్తి అక్కడ కృష్ణ భగవానుడికి చెప్తే ఆ కృష్ణ భగవానుడు అన్నట్ట, అందుకే వాడికి తెలిసింది కానీ నేనంటే ఏంటో వీడికి తెలియలేదు, కాబట్టి ఫస్ట్ వాడికే మోక్షం లభిస్తుంది అని చెప్పి చెప్తారట. అట్లా ఆ విత్తనం ఇచ్చే తండ్రి ఎవరు అన్నది మనము అర్థం చేసుకోవాలి. ఇప్పుడు ఏంటంటే ఇక్కడ మనకి ఒక పుష్పం ఉంటుంది. ఆ పుష్పం మీద ఒక ఇన్సెక్ట్ వచ్చి గుడ్లు పెడుతుంది. గుడ్లు పెట్టినప్పుడు దాని కాయలోకి వెళ్ళిపోతుంది ఆ గుడ్డు. పుష్పంలో నుంచి కాయ వస్తుంది కదా, ఆ కాయలోకి వెళ్ళిపోతుంది ఆ గుడ్డు, ఒక పురుగులాగా మారుతుంది. అట్లా మారినప్పుడు ఆ పుష్పం ఉత్పత్తి చేసినట్ట ఆ పురుగుని కాదు కదా. ఏదైతే ఇన్సెక్ట్ ఉందో అదే బీజ ప్రధానం, అది బీజాన్ని వేసింది దాంట్లో. అట్లాగే తేళ్ళు ఉంటాయి, తేళ్ళు కూడా ఈ బియ్యంలో గుడ్లు పెడతాయిట. అంత మాత్రాన బియ్యం తయారు చేయట్లా గుడ్లని. అట్లాగే ఇక్కడ భగవంతుడి ద్వారా మాత్రమే మనకి ఈ పుట్టుక అనేది లభిస్తున్నది. పుట్టుకకి కానీ అంటే ప్రకృతిలో జీవులన్నీ ప్రవేశించడానికి కానీ అవి మళ్ళీ వినాశనం చెందటానికి కానీ దేనికి కానీ భగవంతుడే బీజ ప్రదాత, భగవంతుడే అన్ని చేస్తున్నారు. సత్వం రజస్తమైతి గుణ ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. అర్జున, భౌతిక ప్రకృతి సత్వము, రజస్సు, తమస్సు అనే 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి ప్రవేశించినప్పుడు ఈ గుణాలకే బంధితుడవుతున్నాడు. అది ఆ ప్రకృతి యోనిలోకి ప్రవేశించిన తర్వాత వాళ్ళకి ఆ గుణాల ప్రభావం చూపించి ఆ గుణాలన్నీ ఏర్పడతాయి అన్నమాట. గుణాలన్నీ ఏర్పడతాయి. తల్లి గర్భంలోకి జీవుడు ప్రవేశించిన తర్వాత, ఆత్మ ప్రవేశించిన తర్వాత ఒక శరీరం ఏర్పడి ఆ శరీరానికి తగ్గటువంటి గుణాలన్నీ కూడా పుట్టేటప్పటికీ ఆ పుట్టే సమయానికి ఆ గుణాల ప్రభావం అంతా కూడా చూపిస్తుంది. అంటే ఆ ప్రకృతిలోకి వచ్చినటువంటి ప్రతి జీవికి కూడా గుణాల చేత బండితుడవుతాడు. ఇట్లా సత్వగుణము, రజోగుణము, తమోగుణం. ఈ సత్వగుణం ఏంటంటే బంగారం తాడు, బంగారం సంఖ్యలు సత్వగుణం. రజోగుణం ఏమో వెండి సంఖ్యలు, తమోగుణం ఇనప సంఖ్యలు. ఏదైనా కూడా సంఖ్యలే. విద్య కానీ అవిద్య కానీ రెండు కూడా సంఖ్యలే. విద్య ఏమో మనకి దీని ద్వారా సత్వగుణం ద్వారా వస్తుంది విద్య. రజోగుణం తమోగుణం ద్వారా మనకి అవిద్య ఏర్పడుతుంది. రెండు కూడా మనకి సంఖ్యలే. విద్య కానీ అవిద్య కానీ ఏది కానీ, బంగారం అయినా సంఖ్యలే, ఏదైనా సంఖ్యలే. అంటే బద్ధజీవులం అయిపోతాం దేనికైనా సరే. మోక్షం లభించాలి అంటే ఈ రెండింటిని దాటి వెళ్ళాలి. దాటినప్పుడే మనకి భగవంతుడి కృప లభిస్తుంది. వేకప్ టైం, త్రిగుణాల ప్రభావాలు 5ంటికి. ఇప్పుడు మనకి 5ంటికి లేస్తారు, ఇది గుడ్నెస్ సత్వగుణం. ఇది 8 గంటలకు లేచేది రజోగుణం. 9 గంటలకు లేచేది, 11 గంటలకు లేస్తారు. లేచి ఆ బ్రష్ చేసుకుంటూ మేడ మీద తిరుగుతూ ఉంటారు అందరినీ బుద్ధి లేకుండా. అది తమోగుణం. ఈ 3 గుణాలు అంటే తెల్లవారుజామునే లేచి మీరందరూ కూడా సత్వగుణంలో ఉన్నట్టు. తెల్లవారుజామునే లేచి క్లాసెస్ అటెండ్ అవుతున్నారు కదా. హరే కృష్ణ. హరే కృష్ణ. నేను చెప్పేది వినిపిస్తోందండి? ఇంతసేపు చెప్పింది వినిపిస్తుంది మాతాజీ. వినిపిస్తుంది మాతాజీ. ఇది రావట్లేదు కదా. హరే కృష్ణ. స్లైడ్స్ రావట్లేదు మాతాజీ. షేర్ అవ్వలేదు.
చెప్పాలి మీరు. ఇప్పుడు కనిపిస్తుందా? కనిపిస్తుంది మాతాజీ. ఓకే ఓకే, హరే కృష్ణ. ఇప్పుడు నేను చెప్పిందంతా వినిపించింది కదా, మహత్తత్వం అదంతా కూడా చెప్పాను కదా. వినిపించింది మాతాజీ. ఓకే, థ్యాంక్ యూ. ఇప్పుడు త్రిగుణాల ప్రభావాలు ఇక్కడ ఏంటంటే గుడ్నెస్. గుడ్నెస్ అంటే ఇట్లా మనం తెల్లవారుజామునే లేవటము, జపం చేసుకోవటము, ఇదంతా కూడా మనకి సత్వగుణానికి సంబంధించింది. భాగవతం వినడం, భగవద్గీత వినటం, భగవద్గీత చదువుకోవటం, ఇవన్నీ సత్వగుణం. రజోగుణంలో ఉన్న వాళ్ళు ఏంటంటే ఇంద్రియ తృప్తిని కలిగి ఉంటారు. ఆ ఇంద్రియాలని స్ట్రాంగ్ చేసుకోవాలని, దీంట్లో ఎక్కువ వర్క్ చేయాలని, ఎక్కువ డబ్బు సంపాదించాలని, నేను గొప్పవాడిని అనిపించుకోవాలని దీంట్లో ఉంటారు రజోగుణం వాళ్ళు. తమో గుణం ఏంటంటే ఇలా పడుకుని సోమరితనంగా ఉంటారు వీళ్ళు. ఇగ్నోరెన్స్, అమాయకత్వంగా, సోమరితనంతో. ఇది తమో గుణానికి సంబంధించిన లక్షణం. త్రిగుణాల ప్రభావం. సత్వగుణం ఏమో చక్కగా మంచి మంచి బుక్స్ చదువుతూ ఉంటారు, భగవంతుడికి సంబంధించింది తెలుసుకోవాలనే ధ్యానంలో ఉంటారు. రజోగుణం వాళ్ళేమో రిచ్గా ఎలా ఎలా అవ్వాలి, బాగా డబ్బు ఎలా సంపాదించాలి, ఆ డబ్బుతో మనం ఎలా ఎంజాయ్ చేయాలి జీవితాన్ని, ఇంద్రియ తృప్తి, ఇవన్నీ కూడా రజోగుణానికి సంబంధించినవి. తమో గుణం ఇగ్నోరెన్స్. వాళ్ళు ఏంటంటే బార్ల చుట్టూతో తిరుగుతూ ఉంటారు, ప్యాకాట్లాడుతూ ఉంటారు, బ్యాడ్ హ్యాబిట్స్ కలిగి ఉంటారు, స్త్రీలు ఒళ్ళై ఉంటారు. ఇవన్నీ కూడా తమో గుణానికి సంబంధించిన లక్షణాలు. గుడ్నెస్. సత్వగుణం అంటే ఏంటంటే స్లీపింగ్ టైం, 9 పడుకుంటారు. రజోగుణం ఉన్న వాళ్ళు 11 పడుకుంటారు. తమో గుణం ఉన్న వాళ్ళు 2 గంటలకు అందరూ అన్ని షాపులు మూసేసిన తర్వాత ఇంటికి వస్తారు. తమో గుణం ఉన్నవాళ్ళు వాళ్ళని వెళ్ళిపోరా నాయన, ఇంకా ఇంటికి వెళ్ళని, వాళ్ళు తలుపులు మూసేస్తున్నాం అన్న తర్వాత బయటకు వస్తారు. వచ్చి ఈ విధంగా ఇగ్నోరెన్స్ అనమాట. తమో గుణం ఉన్నవాళ్ళు 2 పడుకుంటారు. సత్వగుణము, రజోగుణము, తమో గుణం. తత్ర సత్వం నిర్మలత్వా ప్రకాశకమనామయం సుఖ సంగేన బధ్నాతే జ్ఞాన సంఘేన చానఘా. ఓ పాపరహితుడా, వాటిలో సత్వగుణం నిర్మలమైనది కావడం వల్ల ప్రకాశింపజేస్తూ మనిషిని అన్ని పాపాల నుండి విముక్తిని కలుగజేస్తుంది. అది సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలుగజేసి ఆత్మను బంధిస్తుంది. సత్వగుణం. సత్వగుణంలో ఉన్నవాళ్ళు పాపాలన్నింటి నుంచి కూడా అంటే అది పాపము, ఆ పని చేస్తే మనకి పాపం వస్తుంది అనేటువంటి జ్ఞానాన్ని కలిగి ఉంటారు. అందుకని ఆ పాపం చేయకుండా వాళ్ళు ముక్తిని పొందుతారు అనమాట. పాపం నుంచి పక్కకు వచ్చేస్తారు, పాపం నుంచి విముక్తిని పొందగలుగుతారు అని చెప్తున్నారు. ఓ కౌంతేయ రజోగుణం. ఇప్పుడు బ్రాహ్మణుడు మనకి సత్వగుణానికి ప్రతినిధి అని చెప్పినాను. ప్రభుపాదాల వారి పరపట్లో రాస్తున్నారు. సత్వగుణంలో మానవుడు కొంచెం ఇంచుమించుగా పాప ఫలితాల నుంచి విముక్తుడై ఉండునని అవగాహనమే ఈ సౌఖ్య స్వభావానికి కారణం. ఈ సుఖంగా ఉంటాడని చెప్పారు కదా. ఆ సత్వగుణంలో ఉన్నప్పుడు వాళ్ళు పాపాలు ఏమీ చేయట్లేదు నేను అని మనస్తత్వాన్ని కలిగి ఉండేటప్పటికి వాళ్ళకి అదే సుఖం, మనసుకి చాలా హ్యాపీగా ఉండగలుగుతారు. రజోరాగాత్మకం విద్ధి తృష్ణాసంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మసంగేన దేహినం. విపరీతమైన కోరికలు కౌంతేయ, రజోగుణము అపారమైన కోరికలు, ఆశల నుండి ఉద్భవిస్తుంది. అది ఆత్మను కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధించేస్తుంది కామ్యకర్మల పట్ల.
ఉమ్, రజోగుణం అపారమైన కోరికలు, చాలా విపరీతంగా ఉంటాయి వాళ్ళ కోరికలు. ఆ కోరికలు తీర్చుకోవడం కోసం ఆ, చాలా చాలా తప్పులు చేస్తూ ఉంటారు, చాలా చాలా వర్క్ చేస్తూ ఉంటారు. ఉమ్, ఒక్కొక్కసారి ఆనందంగా ఉన్నాం అనుకుంటారు, ఆ కోరిక తీరకపోయేటప్పటికి దుఃఖం వచ్చేస్తూ ఉంటుంది. ఒక పెద్ద ఇల్లు కట్టుకోవాలని కోరిక ఉంటుంది మనకి, అంత డబ్బు ఉండదు కానీ కోరిక ఉంటుంది. ఎట్లాగోట్లా మనం ఏ బ్యాంకులోనో ఏదో పెట్టి కట్టుకుంటాం. ఇల్లు కానీ, లేకపోతే ఒక బండి కొనుక్కోవటం కానీ, ఒక కారు కొనుక్కోవటం కానీ, ఏది కానీ రజోగుణం అనమాట అది. అవన్నీ ఏర్పాటు చేసుకుంటాం, కానీ అది కట్టలేకపోతాం, డబ్బులు కట్టేటప్పుడు మనకి ఇల్లు రాగానే గృహప్రవేశం చేసేటప్పుడు చాలా సంతోషంగా ఉంటుంది. అబ్బా, నేను ఇల్లు కట్టుకున్నాను, ఎంత బాగుంది, నా సొంత ఇల్లు, నా నా అనుకుంటుంటాం. కానీ ఆ ఈఎంఐ కట్టాల్సి వచ్చేటప్పుడు కట్టలేకపోయాం అనుకోండి, ఆ డబ్బులు కట్టలేకపోతే మనకి దుఃఖం వస్తూ ఉంటుంది. కాబట్టి ఈ కోరికలు అనేవి మనకి ఆ సంతోషంతో పాటు పక్కనే దుఃఖం కూడా రెడీగా ఉంటుందన్నమాట. ఇది ఆత్మను కామ్య కర్మల పట్ల ఆసక్తిని కలిగించి బంధించేస్తుంది. పూర్తిగా బద్ధజీవులైపోతారనమాట. అవిద్య ఆవరిస్తుంది. ఓ అర్జున, అజ్ఞానం వల్ల జనించే తమో గుణం ప్రాణులన్నిటికీ అవివేకం కలుగజేస్తుంది అని తెలుసుకో. అది పిచ్చితనము, సోమరతనము, నిద్రలలో ఆత్మను శరీరంలో చాలా మత్తులో ఉంటారు వీళ్ళు. మత్తులో ఉంటారు, నిద్రపోతూ ఉంటారు, పిచ్చితనం, చాలా పిచ్చి పిచ్చిగా మాట్లాడుతూ పిచ్చి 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 హ్యాబిట్స్ అని చేసుకొని ఉంటారు. సోమరితనం, ఏ పని చేయాలన్నా సరే సోమరిగా ఉంటారు. ఇవన్నీ కూడా తమో గుణం యొక్క లక్షణాలు అన్నమాట. తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిభద్రాతి భారత. ఇప్పుడు మోహం గమ్మేస్తూ ఉంటుంది. మోహం గమ్మేసేటప్పటికీ వాళ్ళు ఆ నిద్రలో మనల్ని బంధించేస్తుంది. అంటే పూర్వీకుడైన భరతుడు జింక పైన మోహంతో ఆయన చాలా జన్మలు తీసుకోవాల్సి వచ్చింది. ఆయన ఏంటంటే తపస్సు చేసుకుందామని వెళ్తాడు. వెళ్ళి కూడా అక్కడ తపస్సు మీద ధ్యాస కాకుండా జింక మీద ధ్యాస పెడతాడు. ఆ జింక మీద ధ్యాస పెట్టేటప్పటికీ 3 జన్మలు ఎత్తాల్సి వస్తుంది ఆయన. 3 జన్మలు ఎత్తింది. అది కూడా ఆయన అంత పుణ్యాత్ముడు కాబట్టి, అంత బాగా తపస్సు చేసిన మనిషి కాబట్టి ఆ పూర్వజన్మ అనేది జ్ఞాపకం వస్తుంది ఆయనకి. ఆ పూర్వజన్మ జ్ఞాపకం మూలంగా ఆ 3 జన్మల్లో అయినా ముక్తిని పొందగలిగాడు. మామూలు వాళ్ళు పొందలేరు. 3 జన్మలు పట్టింది ఆయనకి వెళ్ళడానికి. తమో గుణం అనేది ఇనపతాడు. ఆ ఇనపతాడుతో బంధింపజేయబడతాం మనం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. తత్వం సుఖే సంజేతి రజకర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యుత. ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారు? భరతవంశస్థుడా, సత్వగుణం మానవుని సుఖమునందుంచును, రజోగుణం అతనిని సకామ కర్మ ఎందు బంధించును, తమో గుణం జ్ఞానమును ఆవరించి అతనిని ప్రమాదమునందు బంధించును. ఇప్పుడేంటి? సత్వగుణమేమో సుఖంగా ఉంటాం. సత్వగుణంలో ఉన్నప్పుడు భగవంతుడి పూజలు చేసుకుంటూ భగవంతుడిని సేవిస్తూ తప్పులు చేయకుండా అట్లా సత్వగుణంలో ఉంటాం. తర్వాత రజోగుణంలోకి వచ్చేటప్పుడు రజోగుణం కర్మలలో బంధితుడిని చేస్తుంది. కర్మలు ఏదో ఒక పని ఎక్కువగా చేస్తూ ఉంటారు వాళ్ళు. రజోగుణం ఉన్నవాళ్ళు నేను నాది అనేటువంటి ఆశ ఎక్కువగా ఉంటుంది. రజోగుణంలో ఉన్నవాళ్ళు కర్మలలో
బంధింపజేస్తారు. ఆత్మ కర్మల్లో బంధింపబడుతుంది అనమాట. ఈ తమో గుణం ఉన్న వాళ్ళు ఏంటంటే వీళ్ళకి ఈ మళ్ళీ మళ్ళీ జన్మలు లభిస్తూ ఉంటాయి. ఏ జన్మలు వాళ్ళకి ఈ జంతు జీవరాశుల్లో జన్మిస్తారు వీళ్ళు. మళ్ళీ తమో గుణం ఉన్న వాళ్ళు బుద్ధిహీనతలో బంధింపబడతారు వీళ్ళు. తమో గుణం ఉన్న వాళ్ళు బుద్ధి పనిచేయదు వాళ్ళకి. రజస్తమస్యాభిభూయ సత్వం భవతి భారత. రజసత్వం సమస్యైవ తమసత్వం రజస్తథా. ఓ భరత కుమారుడా, కొన్నిసార్లు రజస్తమ గుణాలను అణిచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇప్పుడు మనకి చూడండి, ఒక స్టేజ్ మీద ఒక నాటకం కానీ ఏదైనా ప్రోగ్రాం జరిగేటప్పుడు లైట్స్ పెడతారు, 3 లైట్స్ 4. ఆ లైట్స్ అన్ని కూడా మొత్తం తెల్లగా ఉంటుంది అక్కడ స్టేజ్. ఆ స్టేజ్ మీద తెల్లగా ఉన్నది మనకి లైట్స్ ఫోకస్ చేసేటప్పుడు అది కలర్స్ మారిపోతూ ఉంటుంది అనమాట అక్కడ ఆ స్టేజ్. ఆ విధంగా మనకి ఈ 3 గుణాల ప్రభావం కూడా మనస్సు మీద ఫోకస్ అవుతూ ఉంటుంది అనమాట. ఆ లైట్స్ ఎలా అయితే ఫోకస్ అయినాయో, ఇది సత్వగుణము, ఇది రజోగుణము, తమో గుణము. ఈ లైట్స్ ఎట్లా అయితే ఫోకస్ అవుతున్నాయో ఆ విధంగా మన మనస్సు మీద ఈ గుణాల ప్రభావం చూపిస్తూ ఉంటుంది. సత్వతమో గుణాలను ఇప్పుడు రజస్తమో గుణాలను నడిచి సత్వగుణము, తర్వాత సత్వతమో గుణాలను నడిచి రజోగుణము. అంటే ఒక్కొక్కటి ఆధిపత్యం చెలాయించే ప్రయత్నం చేస్తూ ఉంటాయి అన్నమాట. మన కోరికని బట్టి, మన మనసులో వచ్చే కోరికని బట్టి ఆ గుణాల ఆధిపత్యం అనేది జరుగుతూ ఉంటుంది. ఇప్పుడు మనం సత్వగుణంలో ఉంటాం. సత్వగుణంలో ఉన్నప్పటికీ కూడా మనకి నచ్చని విషయం ఏదైనా జరగగానే వెంటనే కోపం వచ్చేస్తుంది మనకి. అది రజోగుణానికి వెళ్ళిపోతాం మనం. దుఃఖం వస్తుంది మనకి, సత్వగుణంలోనే ఉంటాం కానీ ఏదైనా బాధ కలుగుతుంది, దుఃఖం వస్తుంది. దుఃఖం వచ్చినప్పుడు మనం తమో గుణంలోకి వెళ్ళిపోతాం. నిద్ర వచ్చినప్పుడు తమో గుణంలోకి వెళ్ళిపోతాం. ఇప్పుడు క్లాస్ వింటున్నారు, క్లాస్ వింటూ ఉంటే నిద్ర వస్తుంది. సత్వగుణంతో వింటున్నారు క్లాసు, కానీ నిద్ర వస్తుంది. చెప్పింది ఏదో అర్థం కాదు, నిద్రపోతారు, కళ్ళు మూతలు పడిపోతాయి, నిద్రపోతారు. అది తమో గుణం. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమేచ్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానంచే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితం అని తెలుసుకున్నాము. అది దేహంలోని అన్ని నవద్వారే పురే దేహి అంటారు కదా. ఈ నవద్వారాలు ఉంటాయి. ఈ నవద్వారాలు కూడా కోరికల్ని కలిగి ఉంటాయి. ఆ కోరికలు నిండి ఉంటాయి దాంట్లో. అప్పుడు ఆ ద్వారాలు ఆ కోరికల్ని కంట్రోల్ చేసుకోగలగాలన్నమాట. ఆ కంట్రోల్ జ్ఞానంచే ప్రకాశితం కావాలి. జ్ఞానంతో ప్రకాశితమైనప్పుడు సత్వగుణ యొక్క ప్రకటితం అవుతుంది. శుద్ధ సత్వంలోకి వెళ్తారు పూర్తిగా వాళ్ళు. సత్వగుణం ప్రకటితమవుతుంది. ఆ సత్వగుణంలో ఉంటూ అభ్యాసం ద్వారా వాళ్ళు శుద్ధ సత్వంలోకి ప్రవేశించగలుగుతారు. అంటే ఈ కోరికని మనము కంట్రోల్ చేసుకోవాలి. ఈ నవద్వారాల ద్వారా ఉన్నటువంటి కోరికని మనం కంట్రోల్ చేసుకోవాలి. 12. లోభ ప్రవృత్తి ఆరంభ కర్మణామసమ స్పృహ రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. ఓ భరతవంశంలో శ్రేష్ఠుడా, రజోగుణం వృద్ధి చెందినప్పుడు అధికమైన ఆసక్తి, కామ్యకర్మల పడి తత్పరత, కార్యములందు తీవ్రమైన ప్రయత్నము, అశాంతి, కోరికను చిహ్నాలు వృద్ధి పొందును. రజోగుణంలో ఉన్న వాళ్ళకి ఏంటంటే ఈ విధంగా కోరిక ఆసక్తి పెరుగుతుంది, విషయాసక్తి ఎక్కువైతుంది, కోరిక పెరిగిపోతుంది.
కోరిక పెరిగిపోయేటప్పటికీ వాళ్ళు లోభం, దురాశ కలుగుతుంది. దురాశ కలిగి కామ్యకర్మల కొరకు తీవ్రమైన ప్రయత్నం చేస్తారు. వాళ్ళు ఇంత డబ్బు సంపాదించాలి అనుకున్నప్పుడు వాడికి వచ్చేది ఇంతే ఉంటుంది, ఫలితం ఇంత ఆశిస్తాడు. ఆశించినప్పుడు వాళ్ళకి తప్పులు చేసేస్తారు. తప్పులు చేసేసేసి వాళ్ళు దుఃఖంలో పడిపోతూ ఉంటారు అన్నమాట. దురాశ మూలంగా కామ్యకర్మల కొరకు తీవ్రంగా ప్రయత్నం చేస్తారు. ప్రయత్నం చేసి అదుపులేని కోరికలు మరియు అత్యాశ పెంపొందుతాయి. ఈ అత్యాశ పెరిగిపోతుంది, ఆసక్తి పెరిగిపోతుంది. ఆ కోరికలు తీర్చుకోవటం కోసంగా వాళ్ళు ఇటువంటి తప్పులన్నీ కూడా చేస్తూ ఉంటారు. దొంగతనాలు, దోపిడీలు, స్త్రీ హత్యలు, స్త్రీలని వాళ్ళని బలాత్కారాలు, ఇవన్నీ కూడా చేస్తూ ఉంటారు. వాళ్ళు తప్పు పనులకి తోడ్పడుతుందన్నమాట అది రజోగుణం. ఓ కురునందన, అజ్ఞానము, సోమర్తనము, నిర్లక్ష్యము, మోహము ఇవి తమోగుణం యొక్క ప్రధానమైన లక్షణాలు. వీళ్ళు అజ్ఞానం కలిగి ఉంటారు. ఎట్లా? అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ తమసేతాని జాయంతే వివృద్ధే కురునందన. అర్జున, తమోగుణం వృద్ధి చెందినప్పుడు అంధకారము, సోమర్తనము, పొరపాటు, భ్రాంతి అన్నవి వ్యక్తం అవుతాయి. అంధకారం వచ్చేస్తుంది వాళ్ళకి. అంటే ఏంటంటే అంధకారం అంటే మొత్తం బుర్రంతా కూడా బ్లాంక్ అయిపోతుంది, అసలు ఏమీ అర్థం కాదు వాళ్ళకి. అంత సోమర్తనం ఎక్కువైపోతుంది, సోమర్తనం ఎక్కువైపోతుంది, అజ్ఞానం ఎక్కువైపోతుంది, నిర్లక్ష్యం, ప్రతి విషయం మీద కూడా నిర్లక్ష్యంగా బిహేవ్ చేస్తూ ఉంటారు, మోహాన్ని కలిగి ఉంటారు. ఇవి తమోగుణం యొక్క ప్రధానమైన లక్షణాలు. సత్వగుణం ఆధిపత్యం చెలాయించినప్పుడు ఈ విధంగా ఉంటారు, ఆనందంగా ఉండగలుగుతారు అన్నమాట. రజోగుణం ఆధిపత్యం చెందినప్పుడు లోభం, కామ్యకర్మలు ఇవన్నీ పెరిగి తీవ్ర ప్రయత్నం చేస్తూ ఉంటారు. అణుచుకోలేని కోరికలు, వీటి మూలంగా ఇట్లా ఉంటారు, స్ట్రెస్కు గురవుతూ ఉంటారు వాళ్ళు. తమోగుణం ఆధిపత్యం చెలాయించినప్పుడు ఈ విధంగా ఉంటారు. వాళ్ళు ఏం తింటున్నారో వాళ్ళకే తెలియదు, ఎప్పుడు నిద్రపోతున్నారో వాళ్ళకే తెలియదు, శరీరాన్ని ఏ విధంగా చూసుకుంటున్నారో వాళ్ళకే తెలియదు. అట్లా అంత సోమర్తనంతో, బుద్ధిహీనతో వాళ్ళు ప్రవర్తిస్తూ ఉంటారన్నమాట తమో గుణంలో ఉన్నవాళ్ళు. యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాతి దేహభృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సత్వగుణంలో మరణించిన వాడు మహర్షుల ఉన్నత పవిత్ర లోకాలను పొందుతాడు. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానం ఉండే పవిత్ర లోకాలను, రజస్సు తమస్సు లేనటువంటివి చేరుకుంటారన్నమాట. సత్వగుణంలో మనిషి మరణించినప్పుడు బ్రహ్మలోకము, జనలోకము, తపోలోకము, ఇటువంటి హయ్యర్ ప్లానెట్స్ ఉన్నాయి కదా, ఆ ప్లానెట్స్లోకి వెళ్ళగలుగుతారు. మహర్షులు వాళ్ళందరూ ఉంటారు అక్కడ. మహర్షులు, మహాభక్తులు ఉన్నటువంటి లోకాల్ని చేరుకోగలుగుతారు. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రళీనస్తమసి మూఢయోనిషు జాయతే. రజగుణం నందు మరణించిన వాడు సకామ కర్మలందు ఆసక్తి కలవారిలో జన్మించును. తమోగుణం నందు మరణించిన వాడు జంతురాజ్యం నందు జన్మించును. జీవుడు మానవ జీవిత స్థితిని పొందినప్పుడు మరలా కింది స్థితికి రాడని కొందరు అభిప్రాయపడుతురు. ఇది సరైంది కాదు. మనిషి జన్మ వచ్చేసింది, మనకి ఇంకేం చేసినా పర్వాలేదు, మనం మళ్ళీ కిందికి వెళ్ళిపోము, మనకి జీవరాశుల జన్మలు రావనుకుంటారట. అది తప్పు అని చెప్తున్నారు ప్రభుపాదుల వారు. అది సరైనది కాదు. మనిషిగా జన్మించినప్పటికీ కూడా మళ్ళీ పందిగా వెళ్ళిపోయే ఛాన్స్ ఉంది. అది మనం చేసుకున్నటువంటి కర్మని బట్టి మనకి జన్మలు అనేవి వస్తాయి.
ప్రేరణ పొందేవారిలో జన్మిస్తాడు. బాగా పనులు చేయాలి, బాగా బాగా డబ్బు సంపాదించాలి, డబ్బు సంపాదించాలని చెప్పి నన్ను అనుకుంటూ వాళ్ళు మరణించారనుకోండి, ఆ డబ్బు సంపాదించాలనే దాంట్లోనే ఆ యోనుల్లో జన్మిస్తారు. తర్వాత తమో గుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతువుల జాతులలో పుడతాడు. తమో గుణంలో చనిపోయారంటే వాళ్ళకి జంతు జన్మలు వస్తాయి. కర్మణ సుకృతస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమసః ఫలం. సత్వగుణంతో చేయబడి పవిత్ర కార్యాల ఫలము విశుద్ధంగా ఉంటుంది అని చెప్తున్నారు. సత్వగుణంలో చేసిన కార్యాల ఫలాలు పవిత్రమైన ఫలితాలను ఇస్తాయి. రజోగుణంతో చేసిన పనులు దుఃఖాలను కలుగజేస్తాయి. తమో గుణంతో చేసిన పనులు అజ్ఞానపు చీకటిని కలుగజేస్తాయి. అంటే ఇప్పుడు సత్వగుణంతో ఏం చేస్తాము, ఒక టెంపుల్కి వెళ్తాము, అక్కడ సేవ చేస్తాము, అక్కడ ఏదైనా దానం చేస్తాము, టెంపుల్లో ఏదైనా అక్కడ కన్స్ట్రక్షన్ అవుతుంటే దానం చేస్తాము, అక్కడ ఏదైనా శుభ్రం చేస్తాం, టెంపుల్ శుభ్రం చేయటానికి వెళ్తాము, లేకపోతే ఏదైనా భగవంతుడికి నివేదన చేయటం కోసంగా ఆ వంటశాలకు వెళ్ళి వంట చేస్తాము. ఇవన్నీ కూడా మనకి సంతోషాన్ని కలుగజేస్తాయి. సత్వగుణంతో చేసే పనులన్నీ కూడా సుఖాన్ని ఇస్తాయి. తర్వాత పవిత్రమైన ఫలితాలని కూడా ఇస్తాయి. భగవంతుడి సేవ మనకి అలాగే ఆ సేవకి చేసిన ఫలితం ఆ విధంగానే ఉంటుంది. కానీ మనం ఏదన్నా డబ్బు కోసం డబ్బు సంపాదించడానికి వెళ్ళినప్పుడు ఆ డబ్బు ఉంటుందా? ఎప్పటికీ కూడా ఉండదు, అయిపోతుంది. ఫలితం అయిపోతూనే ఉంటుంది. ఇది ఇట్లా వస్తుంది, అట్లా అయిపోతుంది, అది శాశ్వతం కాదు. ఇది మాత్రం శాశ్వతంగా అలా ఉంటుంది. రజోగుణంలో చేసిన పనులు దుఃఖాలను కలుగజేస్తాయి. రజోగుణంలో చేసిన పనులు అంటే ఇప్పుడు ఒక ఇల్లు ఉంది మనకి ఉండటానికి. ఇల్లు ఉన్నప్పుడు ఆ ఇంట్లో ఉండకుండా మనము ఇంకా హెచ్చులకు పోయి ఇంకా పెద్ద ఇల్లు కావాలి అనుకుంటాం. అనుకుని ఒక కారు ఉంటుంది మనకి, ఇంకా పెద్ద కారు, ఇంకా సోఫిస్టికేటెడ్గా కావాలి, ఇంకా అందంగా కావాలి, ఇంకా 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 ఆశకి అంత ఉండదన్నమాట. ఇంకా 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 కోరుకుంటూనే ఉంటాం. ఆ కోరుకున్నప్పుడు ఏమవుతుందంటే మనము దుఃఖంలో పడిపోతాము. రజోగుణము దుఃఖాన్ని కలుగజేస్తుంది, పనుల్లో బంధిస్తుంది, మనం చేయలేకపోతాం. ఇప్పుడు 40 సంవత్సరాలకే చనిపోతున్నారు. 100 సంవత్సరాల ఆయుష్ ఇప్పుడు కలియుగంలో. కానీ 40 ఏళ్ళు 30 ఏళ్ళు వచ్చేటప్పటికే వాళ్ళకి షుగర్లు వచ్చేస్తున్నాయి, బీపీలు వచ్చేస్తున్నాయి, విపరీతంగా హార్ట్ అటాక్స్ వస్తున్నాయి. అసలు వాళ్ళలో ఇది ఉండట్లా, స్టామినానే ఉండట్లా. కారణం ఏంటి? ఒక మనిషి ఎన్ని గంటలు పని చేయాలి అన్నది ఉంటుంది లెక్క, ఎంత చేయగలడు అన్నది. కొంతమంది 12 గంటలు వాడిని చూసి వీడు నక్క పుల్లిని చూసి నక్క వాత పెట్టుకున్నట్టు అట్లా విపరీతంగా వర్క్ చేస్తున్నారు సంసారంలో. అసలు వాళ్ళు వర్క్ చేస్తున్నారు కానీ భోజనం కూడా సరిగ్గా తినట్లా. వాళ్ళు ఏం చేస్తున్నారు, ఏ బాక్స్లోనో అంత పెట్టుకొని వెళ్తారు, అది చల్లగా అయిపోతుంది. కొన్ని ఆఫీసులలో అవెన్స్ ఉంటాయి, అవెన్లలో పెట్టుకొని వేడి చేసుకుంటారు. మళ్ళీ ఆ వేడి చేయటమే తప్పు. వేడి చేసుకొని ఆహారం తీసుకుంటారు, రోగాలు వస్తాయి, దుఃఖం వస్తుంది. దుఃఖంలో వాళ్ళు పడిపోతారు అనమాట. రోగంలో పడిపోయేటప్పటికి దుఃఖం వచ్చేస్తుంది. ఆ స్ట్రెస్ భరించలేక వాళ్ళకి హార్ట్ అటాక్స్ వస్తూ ఉంటాయి. ఇవన్నీ కూడా మనకి కోరిక మూలంగానే ఎక్కువ ఎక్కువ ఎప్పుడు ఆసక్తి పెరిగిపోయి కోరిక పెరిగిపోయినప్పుడు మనకి ఆ రజోగుణం చూపిస్తూ ఉంటుందన్నమాట. ఆ రజోగుణం ఏంటంటే సుఖం వచ్చినట్టుగా అనిపిస్తుంది, మనకి సుఖంగా ఉన్నాం అనుకుంటాం, వెంటనే దుఃఖం అనేది పక్కన ఉంటుంది మనకి. మరియు తమో గుణంలో చేసిన పనులు అజ్ఞానపు చీకటిని కలుగజేస్తాయి. తమో గుణంతో చేసే పనులు ఏమవుతుంది, అసలు వాళ్ళకి ఇంకా దారే ఉండదన్నమాట. మూసుకుపోతాయి దారులన్నీ కూడా, మూసుకుపోయి వాళ్ళు జంతు జీవరాశుల్లో జన్మిస్తారు. వాళ్ళు తమ గుణంతో చేసేవాళ్ళు, వాళ్ళకి దుఃఖం తప్పించి ఇంక వేరే ఇంకేం ఉండదు.
పాపపు పనులన్నీ చేస్తూ ఉంటారు. దాంతో వాళ్ళు సోమరితనము, లోభత్వం అన్నీ కూడా వస్తాయి వాళ్ళకి. దాని మూలంగా వాళ్ళు తప్పు పనులు చేస్తూ వాళ్ళు జంతువుల్లాగా జన్మల్ని తీసుకోవాల్సి వస్తుంది. సత్వా సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాద మోహో తమసో భవతో అజ్ఞానమేవ చ. సత్వగుణంతో నిజమైన జ్ఞానం వస్తుంది. ఇట్లా ఉంటారు సత్వగుణంలో ఉన్న వాళ్ళు. చూడండి, తేజస్సు ఉంటుంది మొహంలో, జపం చేసుకుంటూ చక్కగా భగవంతుడి సేవ చేస్తూ ఆనందం. ఆనందం అనేది మొహంలో ప్రస్ఫుటంగా కనిపిస్తూ ఉంటుంది వాళ్ళ మొహంలో. రజోగుణంతో లోభం, దురాశ ఇవన్నీ ఉంటాయి. రజోగుణం ఇలా ఇది చూడండి, ఇదే ఫేసు. రజోగుణానికి వచ్చేటప్పటికి ఎలా ఉన్నాడు చూడండి, టెన్షన్, స్ట్రెస్ భరించలేకపోతున్నాడు. తమోగుణం నిర్లక్ష్యము, మోహము, భ్రాంతి ఇవన్నీ కూడా తమోగుణం. ఇలా బ్లాక్గా అయిపోయింది ఫేస్. చూడండి, ఒకటే వ్యక్తి ఇక్కడ బాగున్నాడా, ఇక్కడ బాగున్నాడా చూడండి మీరు. ఈ రెండు ఫిగర్స్ చూడండి, ఇక్కడ చూడండి. అంటే సత్వగుణం అనేది సుఖాన్ని కలుగజేస్తుంది. ఊర్ధ్వం గచ్చంతి సత్వస్థ మధ్య తిష్టంతి రాజస. బ్యాటరీ ఈజ్ రన్నింగ్ లో. అయ్యయ్యో, హరే కృష్ణ. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్య తిష్టంతి రాజసాః జగన్యగుణ వృత్తిస్థా అధో గచ్చంతి తామసాః. సత్వగుణంలో స్థితమై ఉన్నవారు ఊర్ధ్వలోకాలకు వెళ్తారు. రజోగుణంలో స్థితమై ఉన్నవారు మధ్యలోకాల్లోనే ఉండిపోతారు. తమో గుణంలో స్థితమై ఉండేవారు అధోగతి పాలవుతారు. సత్వగుణంలో ఉన్నవాళ్ళు వాళ్ళకి హైయర్ ప్లానెట్స్కి వెళ్తారు. ఇట్లా స్వర్గలోకానికి, లేకపోతే ఆ బ్రహ్మలోకానికి, అక్కడ మొత్తం ఏ లోకాలకైనా సరే వెళ్తారు. కానీ ఆ సత్వగుణంలో ఉన్న వాళ్ళు అక్కడి వరకు వెళ్ళి మళ్ళీ జన్మ తీసుకుంటారు వాళ్ళు. అంటే మత్స్యలోకంలోనే, మనుష్యలోకంలోనే మనకి ఆ భగవద్ధామానికి చేరుకోవడానికి ఇది ఉందన్నమాట, అవకాశం ఉంది. కానీ వేరే ఎక్కడ కూడా మనకి అవకాశం లేదు. ఇప్పుడు ఈ సత్వగుణంతో వాళ్ళు ప్రవర్తించినప్పుడు వాళ్ళు ఏ హయ్యర్ ప్లానెట్స్కి వెళ్తారు అని చెప్తున్నారు. హయ్యర్ ప్లానెట్స్ అంటే మనకి భూవర్లోక, సువర్లోక, మహాలోక, జనలోక, తపోలోక, సత్యలోక, ఈ లోకాలు. మనం ఇక్కడ ఏంటంటే భూలోకంలో ఉన్నాం. ఇక్కడ మనం ఈ మధ్యలో ఉన్నాం. మనం ఇక్కడి నుంచి పైకి వెళ్ళాలా, కిందికి వెళ్ళాలన్నది మన చేతుల్లోనే ఉంది. మనిషిగా మనం జన్మనెత్తినప్పుడు మనము ఆ అజ్ఞానాన్ని తొలగించుకుని జంతు జీవరాశుల్లో ఉన్నాం. ఇన్ని రోజులు 84 లక్షల జీవరాశుల జన్మలు ఎత్తాం. ఎత్తి తిన్నగా పైకి వచ్చాం. మళ్ళీ దీంట్లోకి పడిపోవాలా, లేకపోతే పైకి వెళ్ళాలా అనేది మన చేతుల్లోనే ఉంది. అది లేకపోతే రజోగుణంతో ఉన్న వాళ్ళు ఇక్కడిక్కడే మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఈ సముద్రాన్ని ఏత్తూ ఇక్కడే ఉంటారనమాట. భవసాగరం మొసళ్ళ చేత కరిపించుకుంటూ మొసళ్ళు పట్టుకుంటుంటాయి, అవి పీడిస్తుంటాయి. మళ్ళీ మళ్ళీ జన్మలు పొందుతూ ఉంటారు వాళ్ళు రజోగుణంలో ఉన్నవాళ్ళు. తమో గుణంతో ఉన్నవాళ్ళు ఏంటంటే ఈ విధంగా లోయర్ ప్లానెట్స్లోకి వెళ్ళిపోతారు, చీకటి లోకాల్లోకి. చీకటి లోకాలంటే ఇవి అతల, వితల, సుతల, తలాతల, రసాతల, మహాతల, పాతాళ. ఇవి మొత్తం కూడా ఈ లోకాల్లోకి వెళ్ళిపోతారు, చీకటి లోకాల్లోకి వెళ్ళిపోతారు. మన భూగ్రహం అన్నది మధ్యలో ఉంది. ఈ మధ్యలో నుంచి మనము ఈ పైకి వెళ్ళాలా, కిందికి వెళ్ళాలా అన్నది మన చేతుల్లోనే ఉంది. ఇప్పుడు ఇక్కడ గర్భోదకి సాయి విష్ణు, ఈయన గర్భంలో నుంచి తామరతుడు బయలుదేరి ఇక్కడ విరాట్ స్వరూపం వస్తుంది. ఇక్కడ విరాట్ స్వరూపం వచ్చి ఆ విరాట్ స్వరూపంలో నుంచి ఆ జీవులన్నింటినీ తీసుకొని ఆయన
ఆ రూపాలని వాటికన్నింటికి కూడా ఆ, జీవం జీవం పోస్తారనమాట బ్రహ్మగారు. ఆ జీవం పోసి ఒక యోనిలోకి ప్రవేశింపజేస్తారు, ప్రకృతిలోకి. ఆ ప్రవేశింపజేసినప్పుడు ఆ తల్లిదండ్రుల్ని సెలెక్ట్ చేస్తారు ఆయన. తల్లిదండ్రుల్ని సెలెక్ట్ చేసి వాళ్ళ వాళ్ళు చేసుకున్న కర్మల్ని బట్టి వాళ్ళకి జన్మ అనేది లభిస్తూ ఉంటుంది. ఈ సత్వగుణం కానీ రజోగుణం కానీ తమో గుణం కానీ ఏవి కానీ, సత్వగుణంలో ఉన్నప్పుడు ఈ హయ్యర్ ప్లానెట్స్కి వెళ్తారు, రజోగుణంలో ఉన్నప్పుడు లోయర్ ప్లానెట్స్కి వెళ్తారు. అంటే మనం పాపం చేసినా పుణ్యం చేసినా మనకి జన్మ అనేది వస్తూనే ఉంటుంది. మనం పాప పుణ్యాలకు అతీతంగా మారి శుద్ధ సత్వంలోకి వెళ్ళినప్పుడు మనకి భగవంతుడు వచ్చి ఈ విధంగా ఆ గోలోకానికి ధామానికి తీసుకొని వెళ్ళిపోతారు. వాళ్ళకి మళ్ళీ జన్మ అనేది ఉండదు, శుద్ధసత్వం వచ్చిన వాళ్ళకి. అంటే ఇక్కడ ప్లానెట్స్ ఇవన్నీ ఏమి టచ్ కావన్నమాట. మనం పుణ్యం చేసుకుంటే డైరెక్ట్గా వెళ్ళిపోతాం. గుణానేతానతీత్యేత్రేన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యుజరా దుఃఖై విముక్తో అమృతమస్నుతే. దేహదారి ప్రకృతి గుణాలను అధిగమించగలిగినప్పుడు జన్మము మరణము వృద్ధాప్యం వంటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతాడు. ఈ త్రిగుణాలకి అతీతంగా మారినప్పుడు త్రిగుణాతీతుడుగా మారాలి. త్రిగుణాతీతుడుగా మారినప్పుడు ఆసక్తి అవన్నీ కూడా తగ్గిపోతాయి. దేని మీద ఆసక్తి ఉండదు వాళ్ళకి. ఎంతసేపటికి ఆ భగవంతుడి సేవ, భగవంతుడి పాదాల మీద ఆసక్తి ఉంటుంది. ఆ విధంగా ఉన్న వాళ్ళకి ముక్తి లభిస్తుంది అన్నమాట. ముక్తి లభించి వాళ్ళు అమరత్వాన్ని పొందగలుగుతారు అని చెప్పినని చెబుతున్నారు. అర్జున ఉవాచ కైర్లింగై స్త్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచార కథం చేతాన్ స్త్రీన్ గుణాన్ అతివర్తతే. అర్జునుడు ప్రశ్నిస్తున్నారు మళ్ళీ, ఓ ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాడి లక్షణాలు ఏ విధంగా ఉంటాయి? అతను ఏ విధంగా ప్రవర్తిస్తారు? అతను త్రిగుణాల బంధమునకు అతీతంగా ఎలా అవుతాడు? త్రిగుణాల నుంచి ఎలా బయటపడతాడు? త్రిగుణాతీతుడుగా ఏ విధంగా మారుతాడు? అతని లక్షణాలు ఏమిటి అని చెప్పినని మళ్ళీ అర్జునుడు ప్రశ్నించారు కృష్ణ భగవానుడిని. కృష్ణ భగవానుడు చెప్తున్నారు, ఏం చెప్తున్నారు? 22 నుంచి 25 దాకా. శ్రీ భగవానువాచ ప్రకాశంచ ప్రవృత్తించ మోహమేవ చ పాండవ న ద్వేష్టి సంప్రవృత్తాని న నివృత్తాని కాంక్షతి ఉదాసీనవదాసీనో గుణైర్యో న విచాల్యతే గుణా వర్తంత ఇత్యేవం యోవతిష్టతి నేంగతే సమదుఃఖ సుఖ స్వస్థ సమలోష్టాస్మకాంచనః తుల్య ప్రియా ప్రియో ధీరస్తుల్య నిందాత్మ సంస్తుతి మానాపమానయోస్తుల్యో మిత్రాదిపక్షయోః సర్వారంభ పరిత్యాగి గుణాతీత స ఉచ్యతే.
హరే కృష్ణ. భక్తులకి లాస్ట్కి వచ్చేసాము. లాస్ట్ లో 1-2 శ్లోకాలు ఉన్నాయి, చెప్పేస్తాను, అయిపోతుంది క్లాసు. హరే కృష్ణ. కరెక్ట్ పోయిందండి, ఎవరు వెళ్ళిపోకండి. భగవానుడు ఇస్తున్నారు, ఏం చెప్తున్నారు అంటే పాండు బ్రేక్ అవుతుంది మాతాజీ. హరే కృష్ణ మాతాజీ, వాయిస్ బ్రేక్ అవుతుంది మాతాజీ. హరే కృష్ణ మాతాజీ, ఏమి వినిపించటం లేదు. శ్లోకాస్ 2-3 శ్లోకాస్ ఉన్నాయి అంతేను. అమరము, అనస్వరము, శాశ్వతమైన మరియు పరమ ఆనందానికి సహజ స్థితి అయిన నిరాకార బ్రహ్మానికి నేలే మూలాధారం అని చెప్తున్నారు. ఆ బ్రహ్మజ్యోతికి కూడా నాదే మూలాధారము. ఆయన భగవంతుడి కాంతి.
శరీర కాంతే బ్రహ్మజ్యోతి. ఆ శరీరంలో నుంచి వచ్చినటువంటి తేజస్సు బ్రహ్మజ్యోతిగా ఏర్పడుతుంది. మనకి శరీరం లభించింది, దేహం ఉన్నప్పుడే మనం దీపం ఉన్నప్పుడే ఇల్లు చక్క పెట్టుకోవాలని చెప్పి చెప్తారు మనకి. ఆ దీపం ఉన్నప్పుడంటే ఏంటంటే మనకి హరే కృష్ణ, దీపం ఉన్నప్పుడే అంటే మన శరీరం ఉన్నప్పుడే, మన శరీరంలో దీపం తేజో దీపం వెలుగుతూ ఉన్నప్పుడే మనం ఇల్లు చక్క పెట్టుకోవాలంటే మన నెక్స్ట్ జన్మ ఏంటి అన్నది మనము నిర్ణయించుకోగలగాలి. నెక్స్ట్ జన్మకు మనం పాత్ వేసుకోవాలి. బాధ్యతాయుత ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి. అది మనకి భగవంతుడి ధామానికి వెళ్ళాలా, లేకపోతే మనము మళ్ళీ మళ్ళీ జన్మలు పొందాలా, లేకపోతే ఈ జీవరాశుల్లో జన్మించాలా అన్నది మనమే నిర్ణయించుకోవాలి. మన బాధలకు మరణం ఒక్కటే మార్గం. ఏదైనా కొంచెం బాధ రాగానే టకామని సూసైడ్ చేసేసుకుంటారు. చదువుకోలేకపోతున్నాను, ఫెయిల్ అయ్యాననగానే వెళ్ళిపోతాడు, హ్యాంగ్ చేసేసుకుంటాడు. ఉద్యోగంలో ఏదైనా ప్రాబ్లం రాగానే హ్యాంగ్ చేసి, అవన్నీ కూడా బాధలకి మరణం ఒక్కటే మార్గం కాదు. కావున వైకుంఠ ధామాన్ని చేరుకోవడానికి సరైన మార్గాన్ని ఎన్నుకోవాలి. ఆ భగవంతుడి పాదాల సేవ ద్వారా మనం ముక్తిని పొందొచ్చు అని చెప్పి నన్ను చెప్తున్నారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అన్ని శ్లోకాస్ అన్ని కూడా అయిపోయినాయి. లాస్ట్కి వచ్చేసాను. చెప్తున్నాను నేను. మళ్ళీ కొంచెం కరెంట్ వచ్చింది కానీ అది మళ్ళీ కనెక్షన్ అవంతా లేట్ అయిపోతాయి, అందుకని ఆన్ చేయలేదు. హరే కృష్ణ. చెప్పండి, మీకేమైనా డౌట్స్ ఉన్నాయా ఈరోజు క్లాస్లో? ఆల్రెడీ వెళ్ళిపోయారు కొంతమంది. హరే కృష్ణ. ఎవరికైనా డౌట్స్ ఉన్నాయా? బాగా అర్థమైంది మాతాజీ, డౌట్స్ ఏమి లేవు. ధన్యవాదాలు. హరే కృష్ణ. ఓకే, హరే కృష్ణ మాతాజీ. రేపు రేపు హరే కృష్ణ. రేపటి క్లాస్ కి అందరూ కూడా అటెండ్ అవ్వండి. ధన్యవాదాలు ప్రభుజీ. శివారెడ్డి ప్రభుజీ, థ్యాంక్ యూ వెరీ మచ్. హరే కృష్ణ ప్రభుజీ. హరే మాతాజీ. కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అందరికీ కూడా హరే కృష్ణ. ఎండ్ చేసేస్తున్నాను క్లాస్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సత్వగుణం నుంచి. హరే కృష్ణ మాతాజీ.